హాయ్ హలో పిల్లనిరే అందరికీ వందనకు సాయమినరా ఏసై మనకి ఈ సమయ తినిపేసి ఏసైకి మనడి దండకు అటకడి చిన్న ప్రార్థన తింగి మనడి ఈ కార్యక్రమ తిని మొదలు వాడుకుండా కడే సరే ప్రార్థన తుంగకడి అందరూ వత్తిరు కదా మీ వత్తిరు కదా చాలా మంచిది ప్రార్థన తుంగకడి పరిశుద్ధుడు పరిశుద్ధ మత దేవా నీకు వందన దండకు వాటరు మినమయ్యా ఈ మొత్తం మాట నీకేంచిన ప్రభా మా జీవితంలో ఆ మాటను ప్రకారంగా మమ్మల్ని అడదనానికి సహాయం దైతుంగా అయా కెత్తని నాని క్యాన్సర్ని నీ పిల్లని నీకు ఐదో వాటరు మినం అయ్యా మమ్మందరము కూడా నీకు ఇష్టమత్త పిల్లని తెస్తే బ్రతకనానికి ఈ లోకతనైనా నీ సహాయము మాకు దయతుంగింజరే నీ మాటనితోటే మా హృదయాకిని తృప్తి పరిసింజరే ఈ చిన్ని ప్రార్థన ఏసిని పెద్దటి తలపునాను దేవా ఆమెన్ ఆమెన్ పిల్లనిరా సాయమిందిరు కదా మీరందరూ సాయమిందిరని జర నన్ను అనుకుని జరిమిన నన్ను చిన్న మనవి బాత తీతుకు చిన్న పిల్లంకి దేవుటే మాట చిన్న స్కి నుంచి క్యాంచటం చాలా అదృశ్యమయ భారత్కు మనడి లోకు తొత్తనస్కే పునాది నుంచి దేవుటి యొక్క మాట ఇత్కు లోకు తొత్తనస్కు బేలత్కు పునాది గట్టిగా మతుకు ఆ లోను గట్టిది ఇంజం మనడి అర్థం తుంకుంటాడయ్యా అలా మనకి తెలుసు అదే విధంగా చిన్న పిల్లం కూడా ప్రతి నాటేనే ఓరోరి సంఘాకినే చిన్న పిల్లంకి తప్పనిసరిగా సండే స్కూల్ మందవాలి అయ్యా భారత్కు చిన్నస్కే నుంచి ఓరు దేవుటి అవుటే పెర్స్కు పెద్దస్కే అందరి మాట కేంచుతారు అయ్యా దేవుటి యందు భయభక్తులు కరిగి నడిదితోరు ఒరి తల్లు తప్పేసుకింకి కందేరు తెప్పిస్తారు సంతోషితి అయ్యా అందుకనే వేసేవానికి చాలా మాట మనకి నేర్పిస్తారు మేము చిన్న స్కెన్ నుంచి బేనరత్కు ఓ నవ్వుటే ఓను బాలుడు నడవలసిన త్రోను వానికి నేర్పుము వాడు పెద్దవాడైనప్పుడు దాని నుంచి తొలగిపోడు ఇంజర ఏసై అని మాట మనకి అచ్చరమింది కాబట్టి ఏసైలు మనకి అత్తయ్య చిన్న స్కెన్ నుంచి వానికి నేర్పిసవాలే ఓను పెద్దటుండత్తస్కే బెర్రటుండత్తస్కే దాని నుంచి తొలగి అన్నోడు ఇంజరే ఏసైకి ఎత్తాం కదా అందుకనే ప్రతి సంఘాన్ని కూడా తప్పనిసరిగా సండే స్కూల్ నడిపిస్తున్నట్టు భారత్కు మన సంఘాకిన మందని చిన్నపిల్ల అందరూ ఇంజ చాలా మంది యవన స్కూల్కు తప్పంచి మినరు బేనూరు అయ్యా యవకెత్త మాట క్యాన్సకుండా మినరు అయ్యా మన నాటైన ఉడరేమంతడి మన సంఘకిన ఉడరేమంతడి మన ఎవరికి బాధ తెప్పిస్తారు మినరు కాబట్టి ప్రతి ఒర అయ్యగారికి కూడా నన్ను క్యాప్చర్ మినను మన సంఘాకినే సండే స్కూల్ తప్పనిసరిగా నడిపించుకుంది కాడి ఒకవేళ మీకు కొన్ని సంఘాకినే సండే స్కూల్ మన్నయ్య బేల నడిపిసోలో తెలియకుండా మతుకు వేరే నా ఆసక్తి మందనరు సండే స్కూల్ నన్ను నడిపిస్తాను నాకు ఆసక్తి మిందే కానీ బేలో నాకు తెలియటిల్లే అర్థమాదటిల్లే ఇంజర అనుకుంటోరికి ఒక విన్నపంకి వచ్చారు మీనను మీకు సండే స్కూల్ గైడెన్స్ బుక్స్ మమ్మ తయారు తుంగరు మీనము మీకు కావాల్సుకు మీరు మాకు ఫోన్ తుంగటి మాకు ఫోన్ తుంపుకు మీకు ఆ సండే స్కూల్ గైడెన్స్ బుక్ బేల సండే స్కూల్ నడిపిసవాలి బేల ఒక కథ తిని పిల్లంకి అర్థమానంగా కెత్తవాలి ఇందన వాటిని నన్ను అవి రెడీ తుంగను మీకు కావాల్సుకు మీరు ఫోన్ తుంపుకు మీకు అది మా అందించడానికి సిద్ధంగా విన్నాను భారత్కు అది ఉచితంగా ఇది వాళ్ళ చాలా ఆశమిందే కానీ కొంచెం ఆర్థిక ఇబ్బంది కాబట్టి బయట దొరకని దానికంటే చాలా తక్కువగా సండే స్కూల్కు మమ్మ కూడా పేపర్ బతాయిస్తత్వాలు కాబట్టి చాలా తక్కువగా ఆ సండే స్కూల్ గైడెన్స్ బుక్స్కి పిల్లలకి ఆటం కూడా మంతుంది అంటే బేల ఆట కనిపించవచ్చు బైబుల్ ఆటంకేమంతా వాక్యము బొమ్మె అవన్నీ మంత కాబట్టి అవన్నీ కూడా మీకు కావాలి మీ సంఘకినే సండే స్కూల్ మంచిగా నడిపించుకునే వాళ్ళకు ఆసక్తి మందని పిల్లని రోముటు మా యొక్క ఊరిక గైడెన్స్ బుక్స్ ఈతము అవి చదువుకుండి మీ సంఘకినే సండే స్కూల్ నడిపించుకుండొచ్చు సరేనా ఈ చిన్న విన్నపాతిని మీరు జ్ఞాపకం దాచుకున్నట్టు చాలా తక్కువ నన్ను బయట చాలా సరుకు నాకు సండే స్కూల్ గైడెన్స్ బుక్స్ కావాలి ఇంజర తలపతస్కే 4-5 వేలకు అలా చెప్తారు కానీ చాలా తక్కువగా ఇటుకు 200-300 లోపే నాకు తెలుతురికి అందరికీ ఆసక్తి మందినరికి ఈదవాళ్ళే ఇందనే ఆశతోటే నన్నే ఆ గ్యాదర్ తుంకుంజి వాటన్నిటిని సెట్గా తయారు తుంగి ఈది నాకు ఇష్టపరచడమేనని కావాల్స్తారు అందరూ కూడా మీరు మమ్మల్ని కాంటాక్ట్ తుంగటి మీకు ఈతము
మీరు కూడా మీ సంఘకినే మంచిగా సండే స్కూల్ నడిపిస్తుండొచ్చు. ఆ విధంగా మనందరూ కూడా దేవుటి రాజ్యం తొత్తనకి చిన్న నుంచి పునాది నుంచే మనడి దేవుటి రాజ్యం తొత్తనకి అడుగు వాటి మున్నడికి దక్కడి. సరేనా? మీకు నస్తుకు ఈ ప్రోగ్రామ్తే నేను ప్రతి వారంకి అక్షరమినను మీరు వెన్నెలరి శిశుర్కు గ్రూప్ కూడా మిందే ఆ గ్రూపిన్ ద్వారా కూడా మా నెంబర్ అంతే మీరు తీసుకొచ్చి మామని కాంటాక్ట్ వచ్చి మీకు రోయిస్తాము. సరే, మనడి ఈ కార్యక్రమ భాగత్కి దక్కడి. సరేనా? నేను ఏసైలు మనందరితోటే తిరిగి మాట బాత సారీ ఏసైలు మనకి బాత నేర్పిస్తారు. మీరు చిన్నపిల్ల అంత మనందరికీ కూడా ఏసైలు మనని బేలా అని ఒక మాటంతో నడిపించడానికి ఇష్టపరుస్తారు. నేను మనకి క్యాన్స్ కాడి అందరూ సిద్ధంగా వినిరా పిల్లనిరా, మీరందరూ కూడా సిద్ధంగా వినించి నన్ను నమ్మనాను, నన్ను కూడా కెత్తనకి సిద్ధంగా విన్నాను. ఏసైని ఒక మంచి వేసడు తిని మనకి క్యాన్స్ కాడి బాత దిక్కు ఒక నాటేనే మంచి ಇದು ನಿಜಂಗ ಜರುಗ್ತ ಸಂಘಟನೆ ಇಂಜಿ ನನ್ನ ಅವರ బుక్కినే చదివి విన్నాను కాబట్టి అది మనకి అర్థం ఆదవాళ్ళని చెప్పి చిన్నపిల్లంకి పెద్దటూరికి అందరికి కూడా మంచిగా ఏసైలు తన మాటల ద్వారా తిరుగుతాం ఈ వేసవి ద్వారా నన్ను అనుకుంటారు విన్నాను. బాతదిక్కు పిల్లనిరే ಇದೋ ಅವರ ನಾಟೇನವರ ಮಂచి ಕುಟುಂಬము ಮಿಂದಲೆ ಆ ಕುಟುಂಬತೆ ಅವರ ಅಯ್ಯಲು ಯವ್ವ ಅವರ ಮಯ್ಯಡಿ ಮೂವರು ಮತ್ತರಲೆ. సరేనా? అక్కడే ఒక చక్కగా ఏసైనా ఒకటే పెరసాని కుటుంబము ప్రతి విషయతో కూడా ఏసైకి దండాకు వాటని కుటుంబము ఏసైన మాట క్యాన్స్త వాటిని దాని ప్రకారంగా నడదడానికి ఇష్టపడదని కుటుంబం అనమాట. ఒకటి అలాంటి కుటుంబకితుకు ఏసైకి బోలెడంత ఇష్టము. అలాంటి కుటుంబతే ఏసైలో బెస్కెడికి మంతం ఒరి హృదయత మంతం అనమాట. ఒకటి మన వేదత్కు కేంచుతాడో మన ఏసైని మాట మన క్యాన్స్కి దాని ప్రకారంగా నడదడానికి ఇష్టపడవాలి. ఈ కుటుంబం కూడా నడుసరి మత్తాలే అలా నడదని ఒక కుటుంబం ఆ పీకిడి చదువుకుండడానికి ఒక కాలేజ్ కంజరు మత్తలే ఒక అయ్యలు ఎవ్వ ఒక పీకిడి ఇంజరు మనకి వేస్తారు కదా. ఒక మయ్యడి ఒక కాలేజ్తే ಇದಕ್ಕೆ ಅವರ ಕಲಾಶಾಲತೆ ಸದೋರು ಮತ್ತಲೆ ಅಲ್ಲ ಸದೋರು ಮತ್ತಸ್ಕೆ రోజు లోతు నుంచి అంజి వాసరు మత్తే ఒక రోజు తుంగని పని బాధ్యతకు ప్రతిరోజు కూడా ఎర్రవెట్టెత్తు తేదీ ఏసైకి ప్రార్థన తుంగన కుటుంబం అలే మొట్టమొదటిగా ఒక తేదటం ఊరి యొక్క కట్టులకి నుంచి ఏసైకి దండాకు వాడితోరాలే. ఆ రోజంతా ఏసైని సాయం కోరుతారు. నరకంతా కాపాడుతందుకు ఏసైకి దండాకు వాటి చక్కగా ఒక పని తుంకుంటారాలే. ఒక లోతు నుంచి బయటికి దాయవలి కూడా ప్రార్థన తుంగి ఏసయ్యని కాపుదల ఏసయ్య నిమ్మ నాకు తోడు మంద ఇద్దో నన్ను ఈ పంద శంక బయటికి కంచున్నాను ఇంజరే ఏసైని సహాయంతో ఊరు కని కూడా ఏసైని తోడు తలపరమంతరాలే. ఒకటి వెచ్చ చక్కటి కుటుంబం అయ్యా. అలాంటి కుటుంబకు ఏసైకి ఇష్టం. అలాంటి కుటుంబకి బెస్కే ఏసైన ఆశీర్వాదకం అంతా. ఒకవేళ మనకి కష్టంకు శోధనకు వత్తుకన్నా వాటన్నిటి నుంచి తప్పిస్తాం అనమాట ఏసయ్యలు భారత్కు. మన ఏసయ్యంతో దగ్గర సంబంధం అంతా కాబట్టి ప్రతిరోజు మన ఏసయ్యంతో పెరసినాడు కాబట్టి ఏసయ్యలు అన్ని విషయాలతో మనకి సాయం తింటాం. పిల్లనిరా ఈ వ్యాసుడితో కూడా ఒక మయడి కాలేజ్ కంజరం మత్తస్కలే ఆ కాలేజీ లోపల ఒక 2 కిలోమీటర్ దాకా లోపలికి మత్తలే. ఒకటి సరే ఆ 2 కిలోమీటర్కి నడిచి దాయవలాలి కాలేజ్కి. అలా దంజోరు మత్తపై ఒక రోజులే ఆ కాలేజ్ దగ్గర ఇది ఒరటే ఆ రోజు ఒరటే నడి సంజోరు మత్తలే ఆకి నుంచి 4 ప్యాకులూరు ఆకి నుంచి వత్తరాలి. ఓరు చాలా భయంకర మత్త రౌడీకలే. అందుకని ఈ పేకిడి అంజోరు మత్తస్కే ఈ పేకిడికి దగ్గరగా వత్తరాలి. ఈ పేకిటిని అల్లరి తుంగనకి దగ్గరగా వత్తపై కొంచెం దగ్గరగా వాసుడి మరలా ఓరు దూరంగా పెరిగేడికి దిగత్తరలు. దూరంగా పెరిగేడు కత్తపై ఆ పేకిడి ఫస్ట్ ఓరు నూడు వ్యర్థ కానీ ఏసయ్యని సాయం కోత్తరు. ఏసయ్యని మనకు తోడు మంది అంజురే వెరసోరే ఆ దాలే నడిచి కాలేజ్ లోపలికి ఇంకా దగ్గర అత్తపై దిగత్తారు. అలా అత్తపై మనలో ఒక కొన్ని రోజుకిన తర్వాత అద్దు పేపర్ చదవరు మత్తరు లోను తెల్లారితపై పేపర్ చదవరు మత్తస్కే అది ఒకరోజు ఒక కాలేజ్కి దాయక మున్న ఆ అరిదే ఊడకత్త రౌడీకు ఆ పేపర్తో ఊడకత్తరలే. ఆ పేపర్తో పుటో వాడతారు. పుటో వాటి వీరు ఒక పీకిటిని
మానభంగం తుంగి రేపు తుంగి హత్య తుంగుతారు. ఈ ఈరు పోలీస్కి ఇంక దొరుకుతారు. పెద్ద దొంగకు ఇరు రౌడీ ఇరికింజరే ఆ పేపర్ ఫుట ఊడతలే ఊడి తొందరగా ఓ రయ్యని కరంగుతలే. ఓ రయ్యని కరిగి అయ్యా అయ్యా ఇలా వా ఇద్దో ఒకరోజు నన్న ఈ రౌడీరికి నూడుతాను ఊరు నా దగ్గరికి వాసరం వస్తారు కానీ బారో సడన్గా పెరికెడికి దింగత్తారు నన్ను బారిందిల్లోరు జొరే ಕೆತ್ತಲ ಕೆಚ್ಚಿ ಇವ್ರು ನಾನು ಆ రోజు భారీ నా దగ్గరికి వాదాలు వస్తారు బారిందిల్లరు భయపరిచి పెరికెడుకత్తారు. అసలు బాత జరుగుతాయా ఇరా పలానా జైలు మీనరాలే కనుక్కుని నింజరో రయ్యంకి ఎత్తస్కే ఓ రయ్యలు తొందరగా ఆ జైలు అడ్రస్ కనుక్కుని జగ్గత్తుండాలి అంజి ಇದು మీరు ఈ పేకిటిని రేపుతుంగి సాధంగా తిరగదు ಅವರ పేకిటిని అంతకు మున్నే ಅವರ పేకిటి మీకు ఎదురెత్తలే ఆ పేకిటిని మీరు భారీ బాత తుంగాలో కత్తిరి ఇంజర తప్పుతుండలే తప్పుతస్కే ఆ రౌడీర్కు బాతకెత్తారో తెలుసా పిల్లనిరే ఆ రౌడీర్కు ఇదో మమ్మ ఈ పేకిటిని అవగక మున్నే ఈ పేకిటిని పాడుతుంగక మున్నే ಅವರ పేకిటి మాకు ఎదురత్తే కానీ ఆ పేకిటిని మమ్మ ఆ పేకిటిని ఇలాకే తుంకం జర మున్నెడికి అత్తాం కానీ ఆ పేకిటే చుట్టూ నలుగురు వ్యక్తులకు మత్తరు. ఆ పేకిటగా దాని చుట్టూ నలుగురు వ్యక్తులకు బలంగా మాకంటే బలంగా దృఢంగా మత్తరు దాన్ని కాపాడరు దానితోటి మత్తరు. అందుకనే మమ్మ దాని బాధ తుంగాలకు అత్తము పెరికెడికి దింగత్తాం ఇంజరికి ఎత్తరలే పిల్లనిరే క్యాంచనిరే ఉడటి ఆ అక్కంకి అపాయం వస్తే కానీ ఆ అపాయత నుంచి ఏసేలు కాపాడుతాం అయ్యా అసకే ఊరల కెత్తపై ఊరి తప్పే ఊరయ్యాలు చాలా భయపడిసి లోను అసి మరలా దేవుడికి వందనక్కెత్తరలే ఉడటి ఆ డుల్లెత్త పేకిటి స్థానత ఈ పేకిటి కూడా మంద కొరపోను కానీ ఏసయ్యలు ఊరికి తోడు మొత్తం ఇరు లోతు నుంచి బయలుదేరి అత్తస్కి ఆ పేకిటి రోజు దానికి మందాన్ని అలవాటు బాధితుకు ఏసయ్యని సాయం కోరితే ఏసయ్యని నాకు తోడు మంద నా ప్రయాణతే తోడు మంద ನನ್ನ ಕ್ಷೇಮಂగా ಕಾಲೇಜ್ ಕಂಜಿ చదువుకుంచి వాదనకి ನಿಮ್ಮ సాయం తుంగా ఇంజరే ఏసైని సాయాతిని తలుపుతూ కనుక ఏసైలు ఆ రోజు తోడు మొత్తం అయ్యా దానికి వద్ద అపాయత నుంచి తప్పిస్తాం కూడా ఆ అక్కకి ఆ పేకిడికి ఊడకాదిల్లరు దాని చుట్టూ మొత్తం మనుషులకు కానీ ఆ రౌడీకి ఆ దొంగలూరికి దీని చుట్టూ మొత్తం మనుషులు కూడకత్తారు అయ్యా దేవుడి దూత చక్కంగా కాపుదల దాని చుట్టూ మత్తరు అయ్యా ఈ పేకిడికి దేవుడి దూత దానితో మందని దేవుడి దూత ఊడకాదులరు కానీ ఎదుటి మందని దొంగకి అవి ఊడకత్తరు అనమాట. ఉడటి పిల్లనిరే ಬೆಚ್ಚ కాపుదల అయ్యా దేవుడు మనతో మతుకు దేవుడు సాయం తినిపోతుకు దేవుడు అన్ని విషయాల నుంచి మనకి సాయం అందిస్తాం అయ్యా ఆ కుటుంబం కూడా దేవుడు ఒకటే పెర్సన్ కుటుంబము ఆ కుటుంబం కూడా దేవుడి సాయము కోరని కుటుంబము అందుకనే కాబోలు ఏసయ్యలు బెచ్చ కాపుదల వరకిస్తాం బెచ్చ అపాయత నుంచి తప్పిస్తాం ఆ అపాయత నుంచి ఆ పేకిడిని కాపాడుతాం ఆ పేకిడి చుట్టూ కంచెగా దేవుడి దూతం కావాలమత్త బా బెచ్చ సంతోషమయ్యా పిల్లనిరే క్యాన్సనిరే ఇదో ఏసయ్యలు కూడా నీ అపాయత నుంచి తప్పిస్తున్నానికి నీకు బెస్కెట్కి కంచెగా వర దుర్గంగా నీకు కాపల మందవలెత్తుకు నిమ్మ తుంగాల్సిందరటే ప్రతిరోజు ఎర్రకే తేదటం ఏసయ్యనికి ప్రార్థన తుంగవలి ನಮ್ಮ ಬೇಕತ್ತಕನು ಕೂಡ ಆ ಅಂದನಿ ಮುನ್ನೆ ನಿಲೊತ್ತೆ ಲೋಪಲ ಪ್ರಾರ್ಥನೆ ತುಂಗಿ ನಿಮ್ಮ బయలుదేరి దాయవాలి ఇలా ప్రతి విషయతే ఏసయ్యని సహాయము మనని కోర్తుకు ఏసయ్యలు తప్పకుండా మనకి తోడు మందాం అయ్యా. అందుకని మనకు చాలా సరుకు బైబిల్ గ్రంథత కూడా మన చిన్న దావీదన్నని కథ తెలుసు కదా. దావీదన్నలు కూడా అడవికి దాయనస్కే బిస్కెట్కి కూడా ఏసైన పాఠం పాడరే మందనం ఏసైన సహాయం కోరినా కాబట్టి మనకు ఎలుగు బంటి సింహము వత్తకను కూడా వాటన్నిటి నుంచి ఏసైలు కాపాడుతాయా. అందుకనే దావీదన్నలో వాక్యం గీతం కీర్తనలు 23వ అధ్యాయం వరుసారి మీరు తీర్చిటి ఇదే నేడు మన కంఠస్థ వాక్యము. కీర్తనకు 23వ అధ్యాయము మీకు బైబిల్ మతుకు తీర్చటి కీర్తనకు 23వ అధ్యాయము తీస్తారా పిల్లనిరే? సరే నన్ను చదివితాను 4వ వచనము. కీర్తనకు 23వ అధ్యాయము 4వ వచనము నన్ను చదివితాను. ನನ್ನ 2వ భాగం నుంచి చదివితాను. ఒకటి 4వ వచనతే నిమ్మ నాకు తోడాసి మతుకు నీ దుడ్డుకర్ర నీ దండము నాయన ఆదరిసితే నిమ్మ నాకు తోడాసి మంతిని నీ దుడ్డుకర్ర నీ దండము నాయన ఆదరిసితే అయ్యా చక్కటి వాక్యం.
నువ్వు నాకు తోడయింದುವು, నీ ದುಡ್ಡು ಕರೆಯು నీ ದಂಡము నన్ను ఆదరించిన జుడ తెలిగిన మిందే మన భాషతే. ನಿಮ್ಮ నాకు తోడాసి మంతిని నీ దుడ్డు కర్ర నీ దండము నాయన ఆదరిసితే. అవునయ్యా, ఏసయ్యలు మనకు తోడాసి మతుకు ఓని దుడ్డు కర్ర ఓని దండము కాపుదలగా మనని ఆదరిస్తే బే అపాయము వరకుండా గడంధకారతే లోయతే మన ప్రయాణమాసి దాయనస్కే బెచ్చో అపాయకు మన చుట్టూ మతుకను కూడా మన ఏసయ్యలు ఆ అపాయము మన దగ్గరికి వరకుండా ఒర కంచెగా ఒర గోడగా మనకి కాపుదలగా మనతో పిల్లనిరే అర్ధమాసరం మీద కదా బెస్కే ఏసయ్యన్ సాయం మనడు కోర్తస్కే ఏసయ్యలు మన హృదయత మత్తస్కే అయ్యా ఏసయ్యంకి మనడు దూరం మతుకు ఏసయ్యని సాయం మనడు పొందాలరి. కాబట్టి ప్రతిరోజు కూడా ఏసయ్యనికి దగ్గరకు మందవలెత్తుకు మనడు ఏసయ్యనికి సహాయం కోరవాలి. ప్రతిరోజు ఏసయ్యకి వందనాకు కెచ్చరు మందవాలి, దండాకు వాటరు మందవాలి. ఇద్దో అలాంటి కుటుంబకి వెలంటి అపాయం వాదకుండా ఏసయ్యలు తోడుగా మంతాం. కొన్ని దుడ్డు కర్ర కొన్ని దండము మనని ఆదరిస్తే ಬೇನೆ ಅಪಾಯಕರ ಮತ್ತು ಲೋಯಕ್ಕೆ ನಮ್ಮನ್ನು ಸಂಚರಿಸ್ತಸ್ಕೆ మన ప్రయాణకినే అన్ని విషయతే తోడుగు మంత అయా మనకెత్త మన వేసడితో కూడా ఆ చక్కని ఒక అయ్య యవ్వ పేకిడి ఆ కుటుంబத்து కూడా ప్రతిరోజు ఏసైనోటి పెరసినವರು కనుక ఆ అపాయము వాదకుండా తప్పిసబడితే ఆ అపాయతే ఏసైలు ఒక కాపుదలగా మొత్తం ఒక కంచెగా దొడ్డి కర్రగా తోడు మొత్తం అయ్యా ఆ బుజ్జికి. అలాగే మనకి కూడా మన ఏసయ్యలు తోడుమంతాం. ఏసయ్యలు బెస్కిడికి అందరికీ సాయం తింగుతాం. నీకు నాకు మనందరికీ ఓని బేనరత్కు తలుపుతారు వారందరికీ సాయం తింగుతాం. ఓని వాక్యం కెచ్చుంది తన్ని ఎందరు అంగీకరించుతారో వారందరికీ కూడా ఏసైని రక్షణ తినితే ఏసైని సహాయం తిని మనకు ఏసైలీతో. కాబట్టి పిల్లనిరే ఈ చక్కటి వేసడు చేస్తేనే ఆ కుటుంబతికి ఏసైన ಔಟೆ పెరుస్తా కుటుంబం ప్రతి దినము ఏసైన ఔటే పెరసరు మత్తరు కనుక ప్రతి అపాయకి నుంచి కూడా కాపాడగలుగుతారు అయ్యా. వాటన్నిటి నుంచి తప్పించగలుగుతారు బేళ ఏసయ్యని సాయం వరికి మత్త. కాబట్టి నేను ఏసయ్యని సాయం మనకందరికి అవసరము. నేను భయంకరమైన జబ్బుకు భయంకరమైనటువంటి అపాయకు మన పెరిగే వాసరమైన వాటన్నిటి నుంచి వేణు తప్పిస్తా. ఇందుకు వరండు మన ఏసయ్యలు మాత్రమే. కాబట్టి ఏసయ్యని నీ రక్షకునిగా నా రక్షకునిగా మనని ఆహ్వానిస్తూ ఏసయ్యలు మన హృదయత మతుకు ప్రతిదినము ఏసయ్యను అవుటే మనని పెరుస్తుకు మనందరికీ ఏసయ్యలు ఆ బుజ్జిని కాపాడుతాడు. దాని చుట్టూ కంచెగా నీ దూతని కాపుదలగా వాడతాడు. మన చుట్టూ మన కుటుంబం చుట్టూ పిల్లలందరి చుట్టూ కూడా ఏసయ్యలు తోడుగా మనతో. సరేనా? మరి ఏసైని సాయం కోరకడా ఓని మన హృదయత ఆహ్వానిస్తకడా మరి ప్రతిరోజు ఎర్రబెట్టెత్తు తేదటం మన ఏసైకి దండాకు వాటకడా ఏసైని సహాయం కోరి మన ప్రయాణకు తుంగకడా ఏసైని సహాయంతో మన ప్రయత్నకు మొదల వాటకడే. అలా వాడుకో మన ప్రతి ప్రయత్నకినే ఏసైలు మనకు విజయము దయతుంగుతాం. ఒకవేళ మన ప్రయత్నకినే కొన్ని అవకతవకకు జరుగుతుకని కూడా చివరికి ఏసైన ఒకటి నిల్లి మందనోరందరికీ విజయమే మనకి ఏసైలు దయతుంగుతాం. కాబట్టి మనందరూ కూడా ఏసైని నేనే మన హృదయతే ఆహ్వానిస్కడి ఓని ఆహ్వానిస్తూ ఓనితో మతుకు మనకి బేన అపాయం నుంచైనా కూడా తప్పించగలుగుతాం. మన ఏసయ్యలు అచ్చ గొప్ప దేవుడు అయ్యా. పోయి అత్తవరం మన క్యాన్స్తాడి ఒక పెద్ద గాలి తుఫాను తిని ఆపుతాం ఏసయ్యలు ఇంజరి అయ్యా. ఈ ప్రకృతి తిని కూడా ఆంగితే బారితుకు వాటన్నిటిని ఏసైలే తయారుతుంటాం. మనకి వాదిన అపాయకు కూడా మన ఏసైలో ఆపగల శక్తిమంతుడు. కాబట్టి నేనే ఏసయ్య తిని నీ హృదయత ఆహ్వానిసా ఓని నీ రక్షకునిగా అంగీకరిసా. ఏసయ్యలు నీ తోడుగా మనతో నీకు కూడా ఒక కాపుదలగా దుడ్డి కర్రగా మంచి ఏసయ్యలు కాపాడుతాం. కీర్తనకు 23వ అధ్యాయము 4వ వచనతే కింద ఇడుపు బాగా తిని మీరు కంఠస్థ వాక్యంగా నేర్చుకుంటూ ఏసయ్యని మీరు హృదయత ఆహ్వానిస్తా. సరే అన్ని విషయాతే ఏసయ్యలు మనని ముందడికి నడిపిస్తాం. సరేనా? మీకు అందరికీ ఈ మంచి వేసడి నెస్తుకు ఈ సండే స్కూల్ ప్రోగ్రామ్ నెస్తుకు లైక్ తుంగటి షేర్ తుంగటి ఇంకా మీ జతగాకి కూడా ఈ ప్రోగ్రామ్కి ఏం చేస్తుంది వీళ్ళకు వాదన వారం నుంచి లైవ్ సండే స్కూల్ పిల్లలతో నా సండే స్కూల్ పిల్లలతో మీకు ఈ ప్రోగ్రామ్ని నన్ను ఎరవిట తూపేసినాక ఇష్టపరచరు మీరు కూడా ఇష్టపడుతుకు మీరు ఊడటి తప్పనిసరిగా లైక్ తుంగటి షేర్ తుంగటి ఇంకా
మీకు ಸಂಡೇ ಸ್ಕೂಲ್ ఇలా ఈ విధంగా నడిపిస్తవాలి ఇంజర ఆసక్తి మతుకు మీ సంఘాకిని నడిపిస్తున్నాకి ఆసక్తి మతుకు ఎలా నడిపిస్తాలో మీరు మామిని కాంటాక్ట్ మా ఫోన్ నెంబర్ ద్వారా కాంటాక్ట్ మీకు ఆ గైడెన్స్ బుక్స్ కూడా అందిస్తున్నాకి మమ్మ సిద్ధంగా మీనాం సరేనా పిల్లంకి అందరు కూడా దేవుడు అవుట పేర్చి వానికి ఇష్టమత్త పిల్లని తీస్తే మందాలు ఇంజర ఆశపరచరు మీనా సరే మంతను బాయ్.